އަސްލު ވިޔަފާރިވެރިން. މެއިން ސްޕޮންސަރ ކުކުޅު ފިހާރަ. އައްސަލާމު ޢަލައިކުމް. އަސްލު ވިޔަފާރިވެރިން މި ސިލްސިލާގެ އާ ޕްރޮގްރާމަކަށް ޓީވީ ބައްލަވަން ތިއްބެވި ހުރިހާ ބޭފުޅުންނަށް ވެސް މަރުޙަބާ. އަޅުގަނޑުމެން ކޮންމެ ހަފްތާއަކުވެސް މި މަސައްކަތް ކުރަނީ ވިޔަފާރީގެ ދާއިރާއިން މުހިއްމު މައުލޫމާތުތަކެއް ތިބޭފުޅުންނާ ހަމައަށް މި ޕްރޮގްރާމް މެދުވެރިކޮށް ގެނެސްދެވޭތޯ. އެގޮތުން އަލަށް ވިޔަފާރިއެއް ފައްޓަވަން ބޭނުންވާ ފަރާތްތަކަށް ބޭނުންވާނެ މައުލޫމާތު މި ޕްރޮގްރާމްގެ ޒަރީއާއިން ފޯރުކޮށްދެވޭތޯ ވަރަށް މަސައްކަތް ކުރަން. އެގޮތުން ފަންނީ އަދި އިލްމީ މައުލޫމާތު ޕްރޮގްރާމްގެ އެހީގަ ތިބޭފުޅުންނަށް ފޯރުކޮށްދިނުމަށްޓަކާ ބިޒްނަސް ކޮންސަލްޓެންޓުންނާ އަދި އަޅުގަނޑުމެން ތެރެއިން ފާހަގަކޮށްލެވޭ ނަމޫނާ ވިޔަފާރިތަކުގެ ޕްރޮފައިލްތައް ވެސް ތިބޭފުޅުންނަށް ގެނެސްދީގެން މިކަން ކުރެވޭތޯ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ސަމާލުކަން ދީގެން މަސައްކަތް ކުރަން. އުއްމީދު ކުރަން މިގޮތަށް މި ގެނެސްދޭ ވާހަކަތަކުގެ ސަބަބުން ވިޔަފާރީގެ ދާއިރާއިން އަލަށް ނުކުންނަ ފަރާތްތަކަށް ވެސް މީގެ ސަބަބުން އިތުރު ހިތްވަރެއް ލިބޭނެ ކަމަށް. މި ހަފްތާގެ ޕްރޮގްރާމްގައި ވެސް ކާމިޔާބު ވިޔަފާރިއަކާ އަދި ވިޔަފާރީގެ ދާއިރާއިން މުހިއްމު އިތުރު މައުލޫމާތެއް ހިއްސާކޮށްލާނަން. އުއްމީދު ކުރަން އާދައިގެ މަތިން މި ޕްރޮގްރާމަށް ތިބޭފުޅުން މި ވަގުތުކޮޅު ހުސްކޮށްދެއްވާނެ ކަމަށް. މި ފޮތަކީ 1989 ވަނަ އަހަރު ނެރިފަވާ ލީޑަޝިޕް އަދި އަމިއްލަ ތަރައްޤީއާ ބެހޭ އެންމެ މަޝްހޫރު ފޮތްތަކުގެ ތެރެއިން އެއް ފޮތް. ސްޓީފަން ކޯވީ މި ފޮތް ބިނާކޮށްފަވަނީ ހަތް އާދައެއްގެ މައްޗަށް. އެވޯޑަކީ ދިވެހި ރާއްޖޭގެ ފުރަތަމަ ފަހަރަށް ކުދި އަދި މެދު ފަންތީގެ ވިޔަފާރިތަކަށް ދެވޭ އެވޯޑް. ދިވެހި ވިޔަފާރިތަކަށް ބައިނަލްއަގްވާމީ މާކެޓަށް ނިކުތުމުގެ ފުރުސަތު ފަހިކުރުމަށްޓަކާ، ދުނިޔޭގެ އެންމެ ބޮޑު އޮންލައިން ވިޔަފާރި ޕްލެޓްފޯމްތަކާ ގުޅިގެން މުހިއްމު މަސައްކަތްތަކެއް ކުރިއަށް ގެންދިއުމަކީ ގިނަ ގުނަ ފައިދާތަކެއް ހާސިލްވާނެ ކަމެއް. އަޅުގަނޑަކީ އާމިނަތު ފަހީމް. ރާއްޖޭގަ ބޭއްވި ހޮޓެލް އޭޝިއާ އެގްޒިބިޝަނެއްގަ އަޅުގަނޑު ބައިވެރިވި. ދެން އޭގެ ފަހުން އަޅުގަނޑު ހިތަށް އަޅުގަނޑު މި މަސައްކަތާގެން ކުރިއަށް ދާނަމޭ. އަޅުގަނޑު ދަންނަވާނީ މި ހަމަ ވަރަށް ފައިދާހުރި ވިޔަފާރިއެކޭ. އެކަނި އުޅޭ އަންހެނުންނާ އަދި އަމްދުން މި ހަމަ ވަރަށް ރަނގަޅު ވިޔަފާރިއެއް. އަސްލު ވިޔަފާރިވެރިން. މެއިން ސްޕޮންސަރ ކުކުޅު ފިހާރަ. އޭ، މިފަހަރު އެއްވެސް އެއްޗެއް ނާދެ، މުޅި ފުރިޖު މޭރި ހުސްކޮށް ތި ދޯނި ދަޅު ރޯރެ މިކޮޅަށް އައިސްބޭ ނިކަން އަވަހަށް. އޭނެއް ވެސް ނާންނާނެ، ސާމާނެއް ވެސް ނާންނާނެ. އެއްފަހަރު ގުޅާބެ ކުކުޅު ފިހާރަޔަށް. އެތާ ހެރި ޗިކަން، ބީފް، މަޓަން، ސީފުޑް، ފްރޯޒަން ވެޖިޓަބަލްސް ކިޔާނެ ކަމެއް ނެތް. މިކަހަލަ ހުރިހާ އެއްޗެއް އެހެރީ. ހަމަ ބައިކޮށްކޮށް ބޯޓަށް. ދަނޑިއަށް ނާ ހެޔޮކޮށް. އާއެކޭ، ތަންތަނަށް ދުވާނެ ކަމެއް ނެތް. ތަނަކަށް ބޯޓަށް ފްރީ ޑެލިވަރީ. ކިހާ ރަނގަޅު. ކުކުޅު ފިހާރަ. 2986575. ކުކުޅު ފިހާރަ، ރާއްޖޭގެ އެންމެ އަގުހެޔޮ. އަސްލު ވިޔަފާރިވެރިންގެ މި ހަފްތާގެ ޕްރޮގްރާމްގެ އެންމެ ފުރަތަމަ ބައިގޮތުން ތިބޭފުޅުންނަށް މި ގެނެސްދެނީ ނަމޫނާ ވިޔަފާރި މި ސެގްމެންޓް. މި ހަފްތާގެ ޕްރޮގްރާމްގަ މި ބަލާލަނީ ސްވީޓްސް އެންޑް ސޭވަރީސް މި ވިޔަފާރިއަށް. މި ވިޔަފާރިއަކީ ވެސް އަޅުގަނޑުމެން ތެރޭގަ ފާހަގަކޮށްލެވޭ ވިޔަފާރިއެއް. ވިޔަފާރީގެ މުގުލުގަ ހުންނެވި ފަރާތަކީ ވަރަށް ގިނަ ދުވަހު މި ދާއިރާގަ މަސައްކަތް ކުރައްވާ ފަރާތެއް، ތަޖްރިބާކާރު ވިޔަފާރިވެރިއެއްކަން ފާހަގަކޮށްލެވޭ. މި ހިސާބުން މި ވިޔަފާރި ފެށުނު ގޮތާ އަދި ކާމިޔާބީއާ ހަމަޔަށް ދިއުމަށްޓަކާ އެ ވިޔަފާރިން ކުރަމުންދާ މަސައްކަތްތައް ތިބޭފުޅުންނަށް ހިއްސާކޮށްލާނަން. އަޅުގަނޑަކީ އާމިނަތު ފަހީމް. އަޅުގަނޑުގެ ބިޒްނަސް ނޭމަކީ ސްވީޓްސް އެންޑް ސޭވަރީސް ބައި އަންތް ކޭކްސް. އަޅުގަނޑު ވަރަށް ކުޑައިރުއްސުރެން ކުރާ ހިތްވާ މަސައްކަތެއް ކޭކުގެ މަސައްކަތަކީ. ދެން ކެއްކުން، ކައްކާ ވެސް ހަދަން. ކޭކް އެންޑް ޕޭސްޓްރީ އަސްލުގަ އަޅުގަނޑުގެ އިންނާނެ އަސްލު އެއްޗަކަށް. ދެން އަނެއްހެން ކުރިއަށް ދަނީ ބޮޑަށް ކޭކުން. ދެން މިގޮތަށް މަސައްކަތް ކުރަމުން އައިސް ދެން ގާތްގަނޑަކަށް އަޅުގަނޑު ހަނދާންވާ ގޮތުން 2011 ނޫނީ 12 އެހާ ހިސާބުގަ އަނެއް ރާއްޖޭގަ ބޭއްވި ހޮޓެލް އޭޝިއާ އެގްޒިބިޝަނެއްގަ އަޅުގަނޑު ބައިވެރިވި. ދެން އޭގެ ފަހުން އަޅުގަނޑު ހިތަށް އަޅުގަނޑު މި މަސައްކަތާގެން ކުރިއަށް ދާނަމޭ. ދެން އެހެންވެ އަޅުގަނޑު ދެވޭތޯ މަސައްކަތް ކުރީ. ދެން އިންޝާﷲ މި ހިސާބަށް އާދެވިފަ މިހާރު މިހުރީ. ދެން ވަރަށް ގިނަ އެގްޒިބިޝަންތަކުގަސް ބައިވެރިވިން. ބައިވެރިވެގެން އަޅުގަނޑަށް ލިބުނު މެރިޓް، ބްރޮންޒް، ސިލްވާ. އަޅުގަނޑަށް ވަރަށް ކާމިޔާބު އިންޝާﷲ އިރާދަކުރެއްވިޔާ. މިހާތަނަށް ހަމަ އަޅުގަނޑު މި ކުރަން ފެށި މަސައްކަތް ހަމަ އަޅުގަނޑަށް ވަރަށް ކާމިޔާބުކޮށް މިހާ ހިސާބަށް އާދެވިއްޖެ. ދެން އަޅުގަނޑު ދެފަހަރަކަށް ފިހާރައެއް ވެސް ހުޅުވިން. ދެން އެފަހަރު ކަންތައްތައް ދިމާވި ގޮތުން ދެން ފިހާރަ ބަންދުކުރީ. ދެން އަނެއްކާވެސް އިރާދަކުރެއްވިޔާ ހަމަ ކުރިއަށް އޮތްތާނގަ ވަރަށް އަވަސް މުސްތަގްބަލެއްގަ އިރާދަކުރެއްވިޔާ އެކަން ވެސް އަޅުގަނޑަށް ކުރެވޭނެ. އަޅުގަނޑުގެ ކޭކުގެ ރަހަ މިހާތަނަށް އައިރު އެއްވެސް މީހަކު އަނެއްހެން ޝަކުވާ ކޮށްފަ ކާނެއް ނުބައެކޭ. ދެން އަޅުގަނޑަށް ހަމަ އެންމެން ވެސް ފީޑްބެކް ދެއްވަނީ ހަމަ ވަރަށް މީރު ކަމަށް. ދެން އެގޮތަށް ހަމަ އަބަދުވެސް އެ ރަހާގަ ހުރުމަށް ވަރަށް ގިނަ މީހުން އަޅުގަނޑަށް ހަމަ އިރުޝާދު ދެއްވާ. ދެން އަޅުގަނޑު ބަލަނީ ހަމަ ކޮންމެ ބޭފުޅަކުވެސް ކޭކެއް އަޅާދޭށޭ ބުނެފިއްޔާ އަޅުގަނޑު ހަމަ އެ ބޭފުޅަކު އެ ވިދާޅުވި ގޮތަކަށް އެ ކޭކެއް އަޅުގަނޑު ހަދާ ދެވޭތޯ. ގިނަ ފަހަރަށް ހަމަ ފޮޓޯ ފޮނުވާލާފަ ވިދާޅުވާނެ މިގޮތަށް މި ކޭކް މިހާއިރަށް ހަދާލަ ދެވިދާނެތޯ. ދެން އެހާއިރަށް އިރާދަކުރެއްވިއްޔާ އިންޝާﷲ އަޅުގަނޑު ހަމަ ހަދާދެން ހަމަ އެ ގަޑިއަށް އިރާދަކުރެއްވިއްޔާ ނިންމާދެން. ދެން ހަމަ އިތުރަށް އަޅުގަނޑު މި ކުރިއަރުވަން މަސައްކަތް ކުރަން އެބަ ހަމަ އުއްމީދު ކުރަން. ދެން ހަމަ ވެޑިން ކޭކްސް ކަހަލަ އެއްޗިހި އަޅުގަނޑަށް ދެވުނު އެންމެ ކުރިއަކަށް ދެވޭތޯ އަޅުގަނޑު މަސައްކަތް މި ކުރަނީ. ހަމަ އިތުރަށް ވާހަކައަކީ ފިހާރަ ހުޅުވައިގެން އެތަނުން އަބަދުވެސް އަޅުގަނޑުގެ އެއްޗިހި މީހުންނަށް އަބަދުވެސް ލިބޭނެ ގޮތަކަށް އަޅުގަނޑު އުއްމީދު ކުރަނީ. ހުރިހާ ރަހަތަކެއްގެ އެއްޗިހި، ކޭކު ވެސް ހަމަ ހުރިހާ ރަހަތަކެއްގެ ކޭކު، ދެން ޕޭސްޓްރީ އެއްޗިހި ވެސް، ދެން އެ އެއްޗިހި ވެސް ހަމަ އަޅުގަނޑު އޭރުން އިރާދަކުރެއްވިއްޔާ ހަމަ ހުރިހާ ބޭފުޅުންނަށް އަޅުގަނޑުގެ ރަހަތައް ދައްކާލަން ބޭނުންވޭ. އެއީ އަޅުގަނޑުގެ އުއްމީދަކީ. މަސައްކަތް ކުރާނެ ތަނެއް އަސްލު ވިޔަފާރީގެ ގޮތުން ތަނެއް ހޯދަން ބެލިޔަސް އަޅުގަނޑުމެންނަށް ދެން ތަންކޮޅެއް ބޮޑުވަނީ އެ ތަންތަން ލިބެން ހުންނަ އަގު އަޅުގަނޑުމެން މިހާ ކުޑަ ވިޔަފާރިއެއް ކުރާ އިރުގަ. އެހެންވީމަ އެއީ އަސްލު މިހާތަނަށް އަދި އުނދަގޫވެފަ އިންނަ ތަންކޮޅަކީ. އަޅުގަނޑަށް މި ވިޔަފާރީގަ އަޅުގަނޑަށް އެހީތެރިވެދެވެނީ އަޅުގަނޑުގެ ފިރިމީހާ އަދި އަޅުގަނޑުގެ ކުދިން. ދެން އެއްބަނޑު އެއްބަފާ ކުދިން ވެސް. ދެން ޑެލިވަރީ ކުރުމުގަ އަޅުގަނޑުގެ ފިރިމީހާގެ އެހީތެރިކަން ވަރަށް ބޮޑު. ދެން ދެމީހުން އެކަހަލަ ކަންތަކުގަ މަސައްކަތުގަ ކުރިއަށް ދާނީ އަސްލުގަ. ވިޔަފާރި ކުރިއަށް ގެންދެވުމަށް އަޅުގަނޑު ކުރާ މަސައްކަތަކީ ފޭސްބުކްގަ އިޝްތިހާރު ކުރުން، އިންސްޓަގްރާމް، ދެން ޓިކްޓޮކް މިހާރު ބޭނުން ކުރަން އިޝްތިހާރު ކޮށްލަން. ދެން މީގެން އަޅުގަނޑަށް ހަމަ ލިބޭ ކަސްޓަމާސް. އަޅުގަނޑު ކޯސްތައް ބާއްވަދެން، ކޭކް ކޯސް ބާއްވަދެން. މިގޮތުން ރާއްޖެތެރޭގެ ވެސް ދެތިން ރަށެއްގަ އަޅުގަނޑު އިންނާނެ ކޯސް ބާއްވަދީފަ. ދެން ވަރަށް ރަނގަޅު ތަރުހީބެއް ލިބުނު އެއަށް އަޅުގަނޑަށް ވެސް ހަމަ. ދެން އަޅުގަނޑު މަސައްކަތް ކުރަން، އަޅުގަނޑު އެންޖީއޯގަ އަޅުގަނޑު މަސައްކަތް ކުރަނީ ވިއަމް، ދެން ވަކަމް، ދެން އަޅުގަނޑަކީ ޝެފް ގިލްޑާސްގެ މެމްބަރެއް. އޯޑަ ދިނީމަ އަތޮޅުތަކަށް އަޅުގަނޑު ހަމަ ކޭކު ހަދާފަ ޑެލިވަ ކޮށްދެން. އަދި ރަށްރަށަށް ގޮއްސަ އެ ރަށްރަށުގަ ވެޑިން ކޭކް ހަދާދީ ހަމަ އެމީހުންގެ ވެޑިންތަކުގަ ބައިވެރިވެ އެ ކަންތައްތައް ވެސް ކުރިއަށް ގެންގޮސްދެން. އަޅުގަނޑުގެ ވިޔަފާރިއަކީ ވެސް ވަރަށް ސިއްހަތާ ގުޅުން ހުރި، ވަރަށް އެ ހުރިހާ ކަމަކަށް ވެސް ބަލައިގެން އެހެން މީހުންނަށް ވެސް އޭގެން ގެއްލުމެއް ނުލިބޭނެ ފަދަ ގޮތަކަށް މަސައްކަތް ކުރަމުން ގެންދަނީ ސާފު ތާހިރުކޮށް ވަރަށް ހަމަ. އަޅުގަނޑު ވަރަށް ގިނަ ބޭފުޅުންނަށް ހިތްވަރު ދެން. މިހެން ކުރަން ނުކެރިފަ ތިބޭ މީހުންނަށް ހިނގާށޭ ކުރަން ކިޔައިގެން ބޭފުޅުންނަށް އަޅުގަނޑު ހަމަ ވަރަށް ގިނަ މަސައްކަތް ބުނެދީ ވެސް ހަދަން މިހެން ކުރީމަ ރަނގަޅުވާނެ ވެސް. ދެން ބައެއް ބޭފުޅުން އެބަ ތިބޭ ގޮތަށް ކޮށްފަ ވެސް. ދެން އަޅުގަނޑުގެ ވާހަކަޔަކީ ގޭގަ ތިބެގެން މިހެން ކުރާ މަސައްކަތްތަކަށް ވަރަށް ރަނގަޅު ފުރުސަތެކޭ މި. ދަސްކޮށްލައިގެން ގޭގަ ހުރެގެން ކުދިން ކައިރީގަ ގޭތެރެ ބަލަހައްޓަމުން ވެސް ކުރެވިދާނެ މަސައްކަތެކޭ މި. އެހެން އަދި އިތުރަށް ތިމާ ކުރަން ބޭނުންވާ އެހެން ކަންތައްތައް ވެސް ކޮށްލެވިދާނެ. މިސާލަކަށް ޖިމަށް ގޮސްލާ، މި މޫދަށް ގޮސްލާ، ރައްޓެހިންނާ އެއްކޮށް ކޮފީއަށް ގޮސްލާ، މިކަހަލަ ކަންތައް ވެސް ކޮށްލަން އަމިއްލައަށް އުޅުނީމަ އަމިއްލައަށް ވަރަށް ފަސޭހަވާނެ އެހެން މީހެއްގެ ބަސްތަކެއް ނުލިބި، އުނދަގޫ ބަސްތަކެއް ނުލިބި މަސައްކަތް ނުކުރެވޭ ކަމަށް ވާހަކައަކީ. އެކަމް އަމިއްލައަށް އެ މަސައްކަތް ގޭގަ އަމިއްލައަށް އެގޮތަށް ކުރަންޏާ އެއީ ވަރަށް ރަނގަޅު ކަމެކޭ. އޭނަގެ އަމިއްލަ މިނިވަންކަން އިންނާނެ އޭނައަށް ކޮންމެ ވަގުތެއްގަވެސް އެކަން ކުރުމުގެ. އަޅުގަނޑު ދަންނަވާނީ މީ ހަމަ ވަރަށް ފައިދާހުރި ވިޔަފާރިއެކޭ. އެކަނި އުޅޭ އަންހެނުން އަދި އަމްދުން މީ ހަމަ ވަރަށް ރަނގަޅު ވިޔަފާރިއެއް. މި ހަފްތާގެ ޕްރޮގްރާމްގަ ދެން މި ބަލާލަނީ ދުނިޔޭގެ އީކޮމާސް ޕްލެޓްފޯމްތަކުގެ ތެރޭ ނަން މަޝްހޫރު އެއް ޕްލެޓްފޯމަށް. އަލީބާބާ.ކޮމް އޭ ދަންނަވާލުމުން ވަރަށް ގިނަ ބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ. ރާއްޖޭގަ ވެސް ރާއްޖޭގެ ވިޔަފާރިތަކަށް އަލީބާބާގަ ސެލަ އެކައުންޓް ކްރިއޭޓް ކޮށްގެން ވިޔަފާރި ކުރުމުގެ ފުރުސަތު ސަރުކާރުގެ ފަރާތުން ފަހިކޮށްދިނުމަށްޓަކާ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ދަނީ ކުރެވެމުން. އެގޮތުން މިދިޔަ ހަފްތާގަވެސް ވަރަށް ޚާއްޞަ ވޯކްޝޮޕެއް ވެސް ވަނީ ބޭއްވިފަ. އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްގަ މި ހަފްތާގަ މި ބަލާލަނީ އަލީބާބާގެ ވިޔަފާރި ފެށިގެން އައި ގޮތް. އަޅުގަނޑުމެންނަށް މައުލޫމާތު ލިބިފައިވާ ގޮތުގަ 1999 ވަނަ އަހަރު މި ވިޔަފާރި ފުރަތަމަ ވުޖޫދުވެފަ މި ވަނީ. އަދި އޭގެ ފަހުން މިހާތަނަށް މި ކުރި ދަތުރުގަ ވަރަށް ބޮޑެތި ކާމިޔާބީތަކެއް ހާސިލްކޮށްފައިވާ ޕްލެޓްފޯމެއް މި ޕްލެޓްފޯމަކީ. މި ޕްލެޓްފޯމްގަ ވިޔަފާރި ކުރާނެ ގޮތާ ސަމާލުކަން ދޭންޖެހޭނެ ކަންތައްތަކާ އަދި ތާރީހަށް މިހާ ހިސާބުން ބަލާލާނަން. ދިވެހި ވިޔަފާރިތަކަށް ބައިނަލްއަގްވާމީ މާކެޓަށް ނިކުތުމުގެ ފުރުސަތު ފަހިކުރުމަށްޓަކާ، ދުނިޔޭގެ އެންމެ ބޮޑު އޮންލައިން ވިޔަފާރި ޕްލެޓްފޯމްތަކާ ގުޅިގެން މުހިއްމު މަސައްކަތްތަކެއް ކުރިއަށް ގެންދިއުމަކީ ގިނަ ގުނަ ފައިދާތަކެއް ހާސިލްވާނެ ކަމެއް. މިކަމަށް މަގުފަހިކޮށްދިނުމަށްޓަކާ ދާދި ފަހުން މިނިސްޓްރީ އޮފް އިކޮނޮމިކް ޑިވެލޮޕްމަންޓާ ދުނިޔޭގެ މަޝްހޫރު އީކޮމާސް ޕްލެޓްފޯމް އަލީބާބާ.ކޮމްއާ ގުޅިގެން ވަރަށް މުހިއްމު މަސައްކަތު ބައްދަލުވުމެއް ވަނީ ބާއްވާފަ. އަލީބާބާއަކީ ދުނިޔޭގެ އެންމެ ބޮޑު އެއް އީކޮމާސް ޕްލެޓްފޯމް. އަލީބާބާގެ ބިންގާ އެޅިގެން ދިޔައީ 1999 ވަނަ އަހަރު އިނގިރޭސި ޓީޗަރަކަށް އުޅުނު ޖެކް މާ، ޗައިނާގެ ހަންގްޒޯގަ ހުރި އޭނާގެ އެޕާޓްމަންޓްގަ އާދައިގެ އެކްސްޕޯޓް ވިޔަފާރިއެއް ފެށި ހިސާބުން. 17 އެކުވެރިންނާ ދަރިވަރުންގެ ބައިވެރިވުމާއެކު ފެށި މި މަސައްކަތް ފުޅާވެގެން ދިޔައީ، އިންވެސްޓަރ އޭބީ، ގޯލްޑްމަން ސެކްސްއާ ސޮފްޓް ބޭންކް ފަދަ ކުންފުނިތަކުން ކުރި 25 މިލިއަން ޑޮލަރުގެ އިންވެސްޓްމަންޓްގެ އެހީގަ. އެ ކުންފުނީގެ ހިދުމަތް ދުނިޔޭގެ 200އަށް ވުރެ ގިނަ ގައުމަށް ލިބޭއިރު، މި ޕްލެޓްފޯމްގަ ހިދުމަތްތަކާ މުދާ ވިއްކުމަށް އެކަނިވެސް 40 މިލިއަން މީހުން ރަޖިސްޓްރީ ކޮށްފައިވޭ. ދުވާލެއްގެ މައްޗަށް 4 ލައްކައަށް ވުރެ ގިނަ އުފެއްދުންތަކުގެ މައުލޫމާތު މި ޕްލެޓްފޯމް މެދުވެރިކޮށް އެކި ފަރާތްތަކުން ހޯދާ ކަމަށް ތަފާސް ހިސާބުތަކުން ދައްކާ. ހަމައެކަނި އަލީބާބާގަ 5900އަށް ވުރެ ގިނަ ބާވަތުގެ މުދާ ވިއްކަމުންދާއިރު، މީ ދިވެހިރާއްޖޭގެ އެކި ފަންތީގެ ވިޔަފާރިތަކަށް ވިޔަފާރި ފުޅާކުރަން ލިބޭ މުހިއްމު ފަހި ފުރުސަތެއް ކަމަށް ބެލެވޭ. މި ފުރުސަތުގެ ބޭނުން ހިފުމަށް މަގުފަހިކޮށްދިނުމަށްޓަކާ ޗައިނާގެ އަލީބާބާ ކުންފުނިން ދިވެހި އުފެއްދުންތެރިންނާ ވިޔަފާރިތަކަށް އަމާޒުކޮށްގެން ބޭއްވި މި ވޯކްޝޮޕްގަ 600އެއްހާ މީހުން ބައިވެރިވެފައިވާއިރު، ދިވެހި އުފެއްދުންތެރިން ވަނީ މި ވޯކްޝޮޕް މެދުވެރިކޮށް ގިނަ މައުލޫމާތުތަކެއް ލިބިގެން ގޮސްފައިވާކަން ފާހަގަކޮށްފަ. ސުވާލާ ޖަވާބު ސެޝަންތަކެއް ހިމެނޭހެން، ބާސެލޯނާ ސަނދުރާގަ ބޭއްވި މި ވޯކްޝޮޕްގަ އިޤްތިޞާދީ ތަރައްގީއާ ވިޔަފާރިއާ ބެހޭ ވަޒީރު މުޙައްމަދު ސައީދާ، ޗައިނާއިން ރާއްޖެއަށް ކަނޑައަޅުއްވާފައި ހުންނަވާ ސަފީރު ކޮންގް ޝިއާންހުއާ ބައިވެރިވަޑައިގެންނެވި. އެއްދުވަހުގެ މުއްދަތަކަށް ކުރިއަށް ގެންދިޔަ މި ވޯކްޝޮޕަކީ އިޤްތިޞާދީ ތަރައްގީއާ ވިޔަފާރިއާ ބެހޭ ވުޒާރާއާ ޗައިނާގެ އަލީބާބާ ކުންފުންޏާ ބިޒްނަސް ސެންޓަރ ކޯޕަރޭޝަން، ބީސީސީއާ ގުޅިގެން ކުރިއަށް ގެންދިޔަ ވޯކްޝޮޕެއް. ސަރުކާރުގެ އެކި ކުންފުނިތަކާ، އިދާރާތަކާ، ވިޔަފާރިތަކާ ދިވެހި ގިނަ އަދަދެއްގެ އުފެއްދުންތެރިންނާއެކު ކުރިއަށް ގެންދިޔަ ވޯކްޝޮޕްގަ މައުލޫމާތު ދީފައިވަނީ އަލީބާބާ ކުންފުނީގެ އިސް ފަރާތްތަކުން. އެގޮތުން އަލީބާބާ ޕްލެޓްފޯމްގަ ސެލަރ އެކައުންޓެއް ހެދުމާ، އަލީބާބާ ޕްލެޓްފޯމްގެ އޭއައި ވަސީލަތްތައް ބޭނުންކޮށްގެން އުފެއްދުންތައް އިޝްތިހާރުކޮށް ވިއްކުމަށް މަގުފަހިކުރެވޭނެ ގޮތްތައް ކިޔާދީފައިވޭ. މީގެ އިތުރުން އުފެއްދުންތައް ވެބްސައިޓަށް ލައިގެން ޕްރޮމޯޓް ކުރުމަށް ކުރެވިދާނެ ކަންކަމަށް އަލިއަޅުވާލާފައިވޭ. މި މަސައްކަތު ބައްދަލުވުމުގަ އަލީބާބާ ޕްލެޓްފޯމާ ގުޅި އުފެއްދުންތައް ވިއްކާނެ ގޮތްތަކާ އިޝްތިހާރު ކުރާނެ ގޮތުގެ އިތުރުން އެހެން އުފެއްދުންތެރިންނާ ގުޅިގެން މަސައްކަތް ކުރުމަށް އެ ޕްލެޓްފޯމް ބޭނުން ކުރާނެ ގޮތް ވަނީ ކިޔާދީފަ. މީގެ ސަބަބުން އުފެއްދުންތެރިންގެ އިތުރުން އުފެއްދުން ޑިޒައިން ކުރާ ފަރާތްތަކަށް އެހެން ފަރާތެއް މެދުވެރިކޮށް އެމީހެއްގެ އުފެއްދުންތައް އުފައްދާ ވިއްކުމަށް މަގުފަހިވެގެންދާނެ. މި ވޯކްޝޮޕްގަ ބައިވެރިވި ފަރާތްތަކުން ވިދާޅުވީ، މީ ބޭރު ފައިސާގެ އާމްދަނީ ހޯދުމަށް ދިވެހި ވިޔަފާރިތަކަށް ލިބިގެންދިޔަ ތަނަވަސް ފުރުސަތެއް ކަމަށާ، މީ ވިޔަފާރި ފުޅާކޮށް އިތުރު މާކެޓްތަކަށް ދިވެހި އުފެއްދުންތައް ފޯރުކޮށްދިނުމަށް ހުޅުވުނު ދޮރެއް ކަމަށް. އަލީބާބާ މެދުވެރިކޮށް މިހާރު މާކެޓް ހޯދަން ދަތި އުފެއްދުންތައް ބޭރު ގައުމުތަކުގަ އިޝްތިހާރު ކުރުމަށް ފުރުސަތު ލިބޭނެ ކަން ވެސް އެބޭފުޅުން ފާހަގަކުރެއްވި. މި ވޯކްޝޮޕްގަ ދިވެހި ވިޔަފާރިތަކަށް އުފެއްދުންތައް ވިއްކުމުގަ ފައިސާގެ މުއާމަލާތް ހިންގުމަށް މަގުފަހިވެގެންދާނެ ގޮތްތަކާ، އުފެއްދުންތައް އެހެން ގައުމުތަކަށް ފޮނުވުމާ ގުޅޭ މައުލޫމާތު ދީފައިވޭ. އެގޮތުން މާލީ މުއާމަލާތްތަކާ ގުޅޭ ގޮތުން ބޭންކް އޮފް މޯލްޑިވްސްއާ މޯލްޑިވްސް އިސްލާމިކް ބޭންކުން މައުލޫމާތު ދީފައިވާއިރު، މޯލްޑިވްސް ޕޯސްޓުން ވަނީ އެހެން ގައުމުތަކަށް އުފެއްދުންތައް ފޮނުވުމާ ގުޅޭ ގޮތުން މައުލޫމާތު ފޯރުކޮށްދީފަ. ގައުމީ އުފެއްދުންތެރިކަމުގެ 15 އިންސައްތައަކީ ކްރިއޭޓިވް އިންޑަސްޓްރީ ނުވަތަ އުފެއްދުންތެރިކަމުގެ ސިނާއަތް ކަމަށް ހެދުމަކީ ސަރުކާރުގެ އަމާޒު ކަމަށް ވާއިރު، މިކަން ހާސިލްކުރުމަށް ބޭރުގެ މާކެޓްތަކަށް ދިވެހި އުފެއްދުންތައް އެކްސްޕޯޓް ކުރުން މުހިއްމު ކަމަށް ސަރުކާރުން ފާހަގަކުރައްވާ. އަލީބާބާގަ ތަކެތި ގަތުމަށް މިހާރުވެސް 50 މިލިއަން މީހުން ރަޖިސްޓްރީ ކޮށްފައިވާއިރު، އެންމެ ޒަމާނީ އޭއައި ވަސީލަތްތައް ބޭނުންކޮށްގެން އަލީބާބާއިން މައިގަނޑު ތިން ކަމެއް ފަހިކޮށްދޭ. އަލީބާބާގެ ފަރާތުން ފޯރުކޮށްދޭ ހިދުމަތްތަކަށް ބަލާއިރު، އެ ޕްލެޓްފޯމްގެ 50 މިލިއަން ކަސްޓަމަރުންނަށް އޭއައި ޓޫލްސްތައް މެދުވެރިކޮށް، އުފެއްދުންތައް އިޝްތިހާރުކޮށްދީ މާކެޓްކޮށްދޭ. އަދި އެ ޕްލެޓްފޯމްގަ ލިސްޓު ކުރާ އުފެއްދުންތަކަކީ ކަސްޓަމަރުންގެ މެދުގަ މަގްބޫލް އުފެއްދުންތަކަކަށް ހެދުމަށް އޭއައި ސްމާޓް އެސިސްޓެންޓް މެދުވެރިކޮށް ލިސްޓު ކުރާ ފަރާތްތަކަށް އެހީތެރިކަން ފޯރުކޮށްދޭ. މީގެއިތުރުން އެންމެ ފަހުގެ ޓްރެންޑްތައް ދެނެގަތުމަށް ޑޭޓާ އެނަލިޓިކްސް ފޯރުކޮށްދީ، އުފެއްދުންތައް މަގްބޫލްކުރުމަށް އުފެއްދުންތެރިންނަށް އެހީތެރިވެދޭ. މިއަދު މި ހިދުމަތް ރާއްޖެއަށް ފުޅާވެގެންދާއިރު، ރާއްޖޭގެ ކޮންމެ ސަރަހައްދަކުން ވެސް ދުނިޔޭގެ އެކި ކަންކޮޅުތަކަށް އުފެއްދުންތައް ފޮނުވޭނެކަން ކަށަވަރު ކުރެވިގެންދާނެ ކަމަށް ސަރުކާރުން ވިދާޅުވޭ. މި ފޮތަކީ 1989 ވަނަ އަހަރު ނެރިފަވާ ލީޑަޝިޕް އަދި އަމިއްލަ ތަރައްޤީއާ ބެހޭ އެންމެ މަޝްހޫރު ފޮތްތަކުގެ ތެރެއިން އެއް ފޮތް. ސްޓީފަން ކޯވީ މި ފޮތް ބިނާކޮށްފަވަނީ ހަތް އާދައެއްގެ މައްޗަށް. އެވޯޑަކީ ދިވެހި ރާއްޖޭގެ ފުރަތަމަ ފަހަރަށް ކުދި އަދި މެދު ފަންތީގެ ވިޔަފާރިތަކަށް ދެވޭ އެވޯޑް. އަސްލު ވިޔަފާރިވެރިން. މެއިން ސްޕޮންސަރ ކުކުޅު ފިހާރަ. އޭ، މިފަހަރު އެއްވެސް އެއްޗެއް ނާދެ، މުޅި ފުރިޖު މިހިރީ ހުސްކޮށް. ތި ދޯނި ދަޅު ރޯރެ މިކޮޅަށް އައިސްބޭ ނިކަން އަވަހަށް. އޭނެއް ވެސް ނާންނާނެ، ސާމާނެއް ވެސް ނާންނާނެ. އެއްފަހަރު ވެސް ގުޅާބެ ކުކުޅު ފިހާރަޔަށް. އެތާ ހެރި ޗިކަން، ބީފް، މަޓަން، ސީފުޑް، ފްރޯޒަން ވެޖިޓަބަލްސް ކިޔާނެ ކަމެއް ނެތް. މިކަހަލަ ހުރިހާ އެއްޗެއް ހެރި. ހަމަ ބައިކޮށްކޮށްނާނެ ބޯޓަށް. ގަނޑިއަށް ނާ ހެޔޮކޮށް. އާއެކޭ، ތަންތަނަށް ދުވާނެ ކަމެއް ނެތް. ތަނަކަށް ބޯޓަށް ފްރީ ޑެލިވަރީ. ކިހާ ރަނގަޅު. ކުކުޅު ފިހާރަ. 998675. ކުކުޅު ފިހާރަ، ރާއްޖޭގެ އެންމެ އަގުހެޔޮ. ޕްރޮގްރާމްގެ ދެން ތިބޭފުޅުންނަށް މި ގެނެސްދެނީ އަޅުގަނޑުމެން ކޮންމެ ހަފްތާއެއްގެސް ބަލާލާ ވިޔަފާރީގެ ދާއިރާއިން ފާހަގަކޮށްލެވޭ ތިން ފޮތް މި ސެގްމެންޓަށް. މި ހަފްތާގަ މި ބަލާލަނީ ލީޑަޝިޕް ސްކިލްސްއަށް ނުވަތަ ލީޑަޝިޕް ސްކިލްސް ހަރުދަނާ ކުރުމަށްޓަކާ ވިޔަފާރިވެރިންނަށް ކިޔާލެވިދާނެ ތިން ފޮތެއް. މިއިން ކޮންމެ ފޮތަކީ ވެސް ވަރަށް ބޮޑެތި ދިރާސާތަކެއް މައްޗަށް ބިނާކުރެވިގެން ލިޔެފަ ފޮތްތަކެއް. އަޅުގަނޑުމެންގެ ތެރޭގަ ވަރަށް ފާހަގަކޮށްލެވޭ ބޭބޭފުޅުން ވެސް މި ފޮތްތައް ރެކޮމެންޑް ކޮށްފަ އޮންނަތަން ވެސް އަޅުގަނޑުމެންނަށް ސޯޝަލް މީޑިއާއިން ފެނޭ. މި ހަފްތާގަ މި ގެނެސްދޭ ތިން ފޮތަށް މިހާ ހިސާބުން ބަލާލާނަން. ލީޑަޝިޕްގެ ހުނަރުތައް ތަރައްޤީކުރުމަށްޓަކާ ދުނިޔޭގަ އެތައް ފޮތެއް ލިޔެފަވޭ. މިފަހަރު މި ގެނެސްދެނީ ބިޒްނަސް ލީޑަޝިޕްގެ ދާއިރާއިން ދުނިޔެއިން ފާހަގަކޮށްލެވޭ ތިން ފޮތަކާ އެ ފޮތްތަކުގެ ކުރު ތައާރަފެއް. The Seven Habits of Highly Effective People. މި ފޮތަކީ 1989 ވަނަ އަހަރު ނެރިފަވާ ލީޑަޝިޕް އަދި އަމިއްލަ ތަރައްޤީއާ ބެހޭ އެންމެ މަޝްހޫރު ފޮތްތަކުގެ ތެރެއިން އެއް ފޮތް. ސްޓީފަން ކޯވީ މި ފޮތް ބިނާކޮށްފަވަނީ ހަތް އާދައެއްގެ މައްޗަށް. އެއީ އަމިއްލަ ނަފްސު ތަރައްޤީކޮށް، ކާމިޔާބު ބަޔަކަށްވުމަށް އެހީތެރިވެދޭ އަސާސީ އުސޫލުތަކެއް. މި އާދަތަކުގެ ތެރޭގަ އީޖާބީގެ މާނަ ނުވަތަ ޕްރޯއެކްޓިވް ވުމާ، ނަތީޖާއަށް ސަމާލުކަން ދިނުމާ، މީހުންނާ އެކުގަ މަސައްކަތްކުރުމާ، އަބަދުވެސް އަމިއްލަ ނަފްސު ތަރައްޤީކުރުމަށް މަސައްކަތްކުރުން ހިމެނޭ. ލީޑަރުންނަށް މި ފޮތުން ދަސްކޮށްދެނީ ވަޒީފާގަ އަދި އަމިއްލަ ދިރިއުޅުމުގަވެސް ނަޒާހަތްތެރިކަމާ އަސާސީ އުސޫލުތަކަށް ސަމާލުކަން ދިނުމުގެ މުހިއްމުކަން. ގުޑް ޓު ގްރޭޓް. 2001 ވަނަ އަހަރު ނެރުނު މި ފޮތަކީ ކުންފުނިތަކެއް ގުޑް، ރަނގަޅު ހާލަތުން، ގްރޭޓް، މޮޅު ހާލަތަށް ބަދަލުވީ ކިހިނެއްތޯ ދިރާސާކޮށްފަވާ ފޮތެއް. ޖިމް ކޮލިންސާ އޭނާގެ ޓީމުން ވަނީ ގިނަ އަދަދެއްގެ ކުންފުނިތައް ތަފާތު އެކި ދާއިރާތަކުން ދިރާސާކޮށް، އެ ކުންފުނިތަކުގެ ކާމިޔާބީގެ ސިއްރުތައް ހޯދާފަ. މި ފޮތުން ހާމަކޮށްދެނީ ގްރޭޓް ކުންފުނިތަކުން އެންމެ ފާހަގަކޮށްލެވޭ ހަގީގީ ލީޑަރުންނާ އެންމެ ރަނގަޅު މީހުންނާއެކު ޓީމު ބިނާކުރުމާ، ކޮންމެ ކަމެއްވެސް ކޮންސެޕްޓެއްގެ މައްޗަށް ބިނާކޮށް މަސައްކަތްކުރުން ފަދަ ކަންކަން. ބިޒްނަސް ލީޑަރުން ކުންފުންޏެއް ކުރިއެރުވުމަށްޓަކާ އަޅަންޖެހޭ ފިޔަވަޅުތަކާ، ގިނަ ދުވަހަށް ކާމިޔާބު ދެމެހެއްޓުމަށް ބޭނުންވާ މައިގަނޑު ހުނަރުތައް މި ފޮތުން ދަސްކޮށްދޭ. ސްޓާޓް ވިތް ވައި. 2009 ވަނަ އަހަރު ނެރުނު މި ފޮތަކީ ލީޑަޝިޕްގެ ދާއިރާއަށް މުޅިން އާ ނަޒަރިއްޔާތެއް ގެނެސްދީފަވާ ފޮތެއް. ސައިމަން ސިނެކް މި ފޮތުގަ ބަޔާންކޮށްފަވަނީ ދުނިޔޭގެ އެންމެ ކާމިޔާބު ލީޑަރުންނާ ކުންފުނިތަކުން އެމީހުން ކުރާ ކަންތައްތަކުގެ އަސްލު ސަބަބު ނުވަތަ މަގްސަދަށް ފުރަތަމަ ސަމާލުކަން ދިނުމުގެ މުހިއްމުކަން. އެންމެ ކާމިޔާބު ލީޑަރުންނަކީ އެމީހުން ކުރާ ކަންކަމުގެ ފަހަތުގަވާ މަގްސަދު ނުވަތަ ވިސްނުން އެހެން މީހުންނަށް އަންގައިދީ، އެމީހުންގެ އިހްސާސްތަކާ އެދުންތައް އެކަމަށް ލަންބުވާ ބައެއް. މި ފޮތުން ލީޑަރުންނަށް ދަސްކޮށްދެނީ މުވައްޒަފުންނާ ކަސްޓަމަރުންނަށް ލީޑަރުންގެ ވިސްނުމާ މަގްސަދު ސާފުކޮށްދީ، އެމީހުންނަށް ހިތްވަރުލާދީ އެކުގަ މަސައްކަތްކޮށް، ގަދަފަދަ ބޮންޑެއް ބިނާ ކުރުމަށްޓަކާ އަސްލު ސަބަބަށް ރުޖޫޢަވެ ސަމާލުކަން ދިނުމުގެ މުހިއްމުކަން. އެމްއެސްއެމްއީ އެވޯޑަކީ ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތަކުން ދިވެހިރާއްޖޭގަ ކުރަމުންދާ މަސައްކަތްތައް އަގުވަޒަންކޮށް، އަދި ކުދި ވިޔަފާރިތަކުން ހޯދަމުންދާ ކާމިޔާބީތައް ފާހަގަކުރުމާއެކު، އަދި މި ދިވެހިރާއްޖޭގެ ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތަކުގެ ހުނަރުތައް އިތުރުކޮށް، އެ ކްރިއޭޓިވިޓީ އިތުރުކުރުމަށް، އުފެއްދުންތެރިކަން އިތުރުކުރުމަށް އަޅުމެން ބާރުއެޅުމުގެ ގޮތުން ބިޒްނަސް ސެންޓާ ކޯޕަރޭޝަން، ބީސީސީ، ދޭން ނިންމާފައިވާ އެވޯޑެއް. ދެން މި އެވޯޑް ދިނުމުގަ އަޅުމެން މި މިނިސްޓްރީ އޮފް އިކޮނޮމިކް ޑިވެލޮޕްމަންޓުގެ އިސްނެގުމާ އެއްކޮށް މި މަސައްކަތް މި ކުރިއަށް ގެންދަނީ. ދެން މި އެވޯޑަކީ ދިވެހިރާއްޖޭގެ ފުރަތަމަ ފަހަރަށް ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތަކަށް ދެވޭ އެވޯޑް. އެމްއެސްއެމްއީ އެވޯޑަށް ކުރިމަތިލެވޭ ފަރާތްތަކަށް ބަލާލާއިރު، މި ދިވެހިރާއްޖޭގެ ވިޔަފާރި ރަޖިސްޓްރީ ކުރުމުގެ ޤާނޫނުގެ ދަށުން ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިއެއް ގޮތުގަ ރަޖިސްޓްރީ ކުރެވިފައިވާ ކޮންމެ ވިޔަފާރިއަކަށް ވެސް މި އެމްއެސްއެމްއީ އެވޯޑަށް ކުރިމަތިލެވޭނެ. ދެން ކުރިމަތިލާން ބަލާއިރު، އަޅުމެން މިހާރު ފުރުސަތު ހުޅުވާލާ މިވަނީ އަޅުމެން މިކަމަށްޓަކާ ހާއްސަކުރެވިގެން ގާއިމްކޮށްފައިވާ އެމްއެސްއެމްއީ ޕޯޓަލް މެދުވެރިކޮށް އެވޯޑަށް ހުށަހެޅުމުގެ ފުރުސަތު ހުޅުވާލާ މިވަނީ. އެވޯޑަށް ކުރިމަތިލުމުގެ ފުރުސަތު ހަމަވާ ޑެޑްލައިންއަކީ 2 އޮކްޓޫބަރު 2025. މި އެމްއެސްއެމްއީ އެވޯޑާ ގުޅިގެން އެއްވެސް އިތުރު މައުލޫމާތެއް ބޭނުންވާ ކަމުގަ ވާނަމަ، އަޅުމެންގެ ބީސީސީގެ ހޮޓްލައިން 3330555އަށް ގުޅުއްވާ ނުވަތަ msme@bcc.mv އަށް އީމެއިލް ކުރެއްވުމުން ވެސް މިކަމާ ގުޅޭ އިތުރު މައުލޫމާތުތައް ލިބިގެންދާނެ. ދެން އެވޯޑާ ގުޅޭ ހަމަ އެންމެ ފަހުގެ މައުލޫމާތުތައް ހޯއްދެވުމަށް ބީސީސީގެ ސޯޝަލް މީޑިއާ މަންސަތައް ބަލާލީމަ ހަމަ އެންމެ ފަހުގެ މައުލޫމާތުތައް ލިބިގެންދާނެ. މި ހަފްތާގެ ޕްރޮގްރާމްގައި ތިބޭފުޅުންނަށް މި ގެނެސްދެވުނު މައުލޫމާތުތަކީ ވަރަށް ޝައުގުވެރި ބޭނުންތެރި މައުލޫމާތުތަކެއް ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. އިރާދަކުރެއްވިއްޔާ މިއަންނަ ހަފްތާގެ ޕްރޮގްރާމްގައި އިތުރު ބޭނުންތެރި މައުލޫމާތުތަކާއެކު ތިބޭފުޅުންނާ ބައްދަލުކޮށްލާނަން. ޕްރޮގްރާމް ބެއްލެވީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވަރަށް އަމާން ރައްކާތެރި ދުވަހަކަށް އެދެމުން ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް.